일단 엄마는 애부터가 짜증나. 아니 진짜 막 어떻게 살아 애? 진짜 고막 터져. 막 장풍 그냥. 아빠는 아빠랑 할아버지랑 좀 비슷한 게 뭐라고? 약간 버퍼링이 약간 그러니까 엄마는 막 이렇게 하는 거면은 아빠는 으에인데 으에가 완전 쥐어 짜는. 그래서 데시벨이 낮아. 엄마보다. 뭔지 알겠다. 차 이렇게 하고 나는 차 이렇게. 그리고 언니는 나 진짜 이해가 안 가. 에치 풍냐. 아니 언니는 에치까지 소리가 작다. 에치 풍냐. 근데 아니 그 풍냐를 그 두성에 있는 공기를 다 뺄 때까지 풍냐를 해. 그러니까 에치 풍냐 이렇게 완전. 아우 배 아파. 그래서 언니랑 엄마가 진짜 완전 원탑이야. 근데 시끄러 진짜. 정말 사람들마다 재채기 소리 다 다른 거 알지? 그 끝에 추임새. 나는 애취 아이고 애취 하고 아이고 이거를 꼭 해줘야 돼. 왜? 몰라. 그게 뭔가 약간 루틴이야. 그거를 해야지 마무리가 딱 돼. 네 마무리하는 거 없어? 재채기 하고? 응. 근데 사람들 보면 혜윤이 뭐 재채기 어떻게 하냐면 뭐잖아. 그래갖고 네 방금 뭐 했노? 애가 없어. 그냥 근데 있잖아 진짜 신기한 게 뭔지 아냐? 뭔지 알아? 잠깐만. 아니 진짜 신기한 게 뭔지 알아? 친구 있잖아 걔현지 걔 진짜 잘 들어? 애초 재채기 왜 해? 그래서 내가 진짜 초등학교 때부터 물어봤어. 니 그렇게 하면은 이게 나오냐? 이게 애취를 해야 되는데 왜 그냥 애초. 진짜 그래. 아니면은 이제 좀 크게 할 때는 그냥 약간 이렇게. 어떻게 이렇게 나오는지 난 모르겠어. 엄마처럼 막 소리 지르면서 하는 사람이 있고 진짜 그 고통스러워요. 쥐어 짜내는 막 아까처럼 막 외할머니 쓰러질 것 같아. 그리고 막 그렇게 막 그 뭐라 해야 되지? 끝에 말 하는 사람 있고. 나 진짜 미치겠다. 니 있잖아 제일 통쾌할 때가 재채기 확 시원하게 할 때 하고 오줌 참다가 오줌 싹 쌀 때가 제일 시원해. 제일 행복을 느껴. 너무 행복하지 않아? 오줌 참다가 오줌 눌 때? 행복하진 않는데? 그냥 그런데? 난 그래서 나 행복을 느끼고 싶으면 오줌을 참아야 되겠다 이렇게 생각한 적 있어. 뭐래? 그런 생각 한 적 있어 진짜로. 아니 엄마는 그냥 버섯도둑 같아 지금. 꺼라 이제. 카메라